그래서 집에 이거 그런 데가 손님 없었거든요. 새로운 거 발견. 네. 아빠 이거 봐봐요. 대접받는 기분이랄까. 보이세요? 네, 약간 느낌이 나요. 그런 느낌이 나요. 어머머, 저것도 봐. 이것도 그림이, 와, 이 그림도 다. 좋은 거는 다 나갔어요. 아, 진짜요? 네. 솜씨 아까우시다. 맞아. 그림이 지금 안 떨어져. 다음에 또 이렇게 귀한 대접을 받고 가는 느낌? 고맙습니다.